오찬석입니다. 오늘은 커브에 대해서 한번 이야기해보고자 합니다. 자, 커브. 여러분들은 커브에 대해서 얼마나 알고 계세요? 제가 한번 맞춰볼까요? 얼마나 알고 계시는지. 자, 커브 이렇게 있고 여기에 곡선이 있는데 여기 선이 하나 있는데 이 선 중간을 잡고 올리면 사진이 밝아져. 그리고 S자로 만들면 사진이 콘트라스트가 강해져. 반대 역S자로 만들면 콘트라스트가 약해져. 만약에 이 정도만 알고 계시다면 여러분들은 커브를 10분의 1도 활용하고 있지 못한 겁니다. 만약에 저한테 누가 찬서가 포토샵에서 모든 기능이 다 사라지는데 딱 하나만 가지고 갈 수 있어. 그렇게 누군가 나한테 묻는다면 저는 한치의 망설임도 없이 무조건 커브, 커브라고 얘기할 거예요. 네, 그만큼 커브는 활용성이 정말 무궁무진하거든요. 근데 커브는 사실 쉬운 툴은 아니에요. 쉬운 툴은 아니에요. 정말 많은 이론들을 알아야지 제대로 사용할 수 있고, 그리고 그걸 파고들면 파고들수록 더욱 어려운 게 커브기도 하거든요. 그래서 오늘은 커브랑 관련돼서 한번 어느 정도 갈지 모르겠지만 아마 그래도 제가 봤을 때 국내 유튜버들 중에서는 가장 딥하게 한번 들어가 보지 않을까 싶습니다. 자, 항상 말씀드리는 거지만 제 채널에 나오는 뭐 툴 사용법이나 이런 것들은 쉽지 않습니다. 제 수강생들이 제일 힘들어하고 제일 어려워하는 게 커브이기도 해요. 그만큼 커브를 딥하게 어려운 대신 알면 정말 원론적으로 나중을 위해서라도 일단 알아두시긴 하시는 걸 추천드려요. 그래서 바로 포토샵 화면으로 넘어가겠습니다. 하나, 둘. 자, 포토샵이고요. 제가 사진을 한 장 띄워놨죠. 자, 커브를 여는 방법은 이쪽에서 요거를 눌러서 커브를 열 수도 있지만 사실 이게 더 좋은 방법이죠. 비파괴 보정 프로세스로 생각을 했을 때. 하지만 오늘은 요거 말고 이미지 메뉴바에 이미지 어드저스트먼트 커브 단축키는 Ctrl M입니다. 요걸로 한번 열어보겠습니다. 그러면 이런 뭔가 괴상한 인터페이스가 뜨죠. 일단 가장 기초적인 사용법부터 한번 짚고 넘어가 보도록 하겠습니다. 자, 요렇게 네모가 있고 네모 안에 히스토그램이라는 그래프가 깔려 있습니다. 그리고 중간에 이런 대각선이 하나 있어요. 자, 커브를 제대로 활용하기 위해서는 일단 히스토그램이 뭔지부터 아셔야 되는데요. 히스토그램은 0부터 255까지 총 256단계로 이 사진의 톤을 객관적으로 보여주고 있는 그래프입니다. 그래서 지금 이쪽에 솟아있는 부분 보이죠? 제가 봤을 때 이쪽이 이 머리가 해당되는 어두운 영역을 가리키고 있는 것 같고요. 그리고 여기 또 굉장히 많이 우뚝 솟아 있어요. 이렇게 많이 있다는 말은, 많이 우뚝 솟아 있다는 말은 사진의 굉장히 많은 부분을 차지하고 있다는 거거든요. 그리고 여기 머리카락 부분보다는 조금 밝은 부분인 것 같아요. 그러니까 섀도우 영역에 해당이 되죠. 이 섀도우 영역은 제가 봤을 때 한 요 정도가 될 것 같아요. 요 정도. 그리고 이렇게 갑자기 미드톤이 쭉 비어 있습니다. 섀도우에서 미드톤 사이에 연결부가 굉장히 비어 있어요. 이만큼밖에 없다는 건 사진 속에서 굉장히 적은 비중을 차지하고 있다는 말일 거예요. 제가 봤을 때 한 요 정도가 아마 이 정도 영역에 해당이 되지 않을까 유추를 할 수 있을 것 같고요. 그리고 여기서부터 여기까지는 점점 밝아지는 부분, 미드톤보다 조금씩 밝아지는 부분을 의미하겠죠. 그래서 제가 봤을 때는 사진에 한 여기서부터 요 정도가 피부 톤, 그리고 여기 있는 핑크색, 옷의 이 부분, 그리고 이렇게 가장 많이 솟아있는 부분은 사진 속에서 그만큼 많이 있다는 의미일 테니까 요 정도의 굉장히 밝은 부분이 이쪽의 영역에 해당이 될 것이라고 예상이 됩니다. 자, 이렇게 히스토그램 보는 방법을 알아봤고요. 자, 여러분들이 히스토그램 커브를 사용했다면 많은 분들이 딱 요 정도만 사용하고 계실 것 같은데요. 이렇게 올리면 밝아지고 이렇게 내리면 어두워지고
여기서 여기를 내리고 여기를 올리면 콘트라스트가 강해지고 반대의 경우에는 콘트라스트가 약해진다. 자, 이 정도만 알면은 커브를 진짜 활용 못하고 있다는 거. 자, 커브의 기본적인 사용법은요. 점을 찍을 수가 있어요. 마우스로 왼쪽 클릭하면 점이 찍힙니다. 이 점을 찍고 올리면 사진이 밝아지게 되는데요. 정확하게 말씀을 드리면요. 미드톤 부분을 제가 점을 찍었고, 여기를 올렸습니다. 그럼 히스토그램상에서 이 부분이 여기서 이만큼 올라가면서 전체적으로 여기까지 일로 이동하면서 전체적으로 좀 밝아져요. 근데 미드톤만 밝아지는 게 아니죠. 섀도우 톤도 조금 밝아지고 하이라이트 톤도 조금 밝아집니다. 반면에 화이트와 블랙은 딱 고정이 되어 있어요. 이게 무슨 말이냐면요. 사진에서 가장 중요한 게 퀄리티 측면에서 가장 중요한 요소 중 하나가 바로 디테일이에요. 디테일. 이 사진 안에서 이런 질감이 보이느냐 안 보이느냐가 제일 중요하단 말이죠. 어떻게 보면. 자, 여러분들이 커브를 가지고 이렇게 올려서 사진의 밝게 만들었을 때 비교적 자연스러워 보이는 이유가 여기 있어요. 자, 블랙과 화이트는 고정이 되어 있기 때문에 사진의 디테일에 영향을 미치진 않아요. 이렇게 미드톤 올려 낮췄을 경우에. 그리고 미드만 급작스럽게 올라가는 게 아니라 섀도우도 살짝 올라가고 하이라이트도 살짝 올라가면서 자연스러운 커브를 그리게 됩니다. 그렇기 때문에 이 툴의 이름이 커브라고 불리게 된 것 같기도 하고요. 그만큼 자연스러운 톤 조절이 가능하다는 거예요. 자, 그리고 점을 없애고 싶을 때는요. 포토샵에서는 여기서 바깥으로 빼면 점이 없어집니다. 라이트룸의 경우에는 더블 클릭을 하셔야 되고요. 자, 커브를 잘 활용하기 위해서는요. 이 사진의 영역이 어딘지 대략적으로 유추하고 내가 시뮬레이션 하는 거예요. 이 사진에 내가 어떤 부분은 밝게 만들고 싶고 어떤 부분은 어둡게 만들고 싶다. 예를 들면요. 이쪽에 지금은 그림자 부분의 영역을 제가 섀도우 영역을 조금 밝히고 싶어요. 그러면 제가 봤을 때 이 정도 될 것 같다고 했죠. 여기를 살짝 올려주는 거예요. 근데 이렇게 올렸을 때 섀도우만 밝아지나요? 아니요. 섀도우 말고 하이라이트까지 다 밝아지는 곡선이 그려지게 되죠. 그럼 저라면 여기를 조금 낮춰서 미드톤부터는 거의 영향을 미치지 않도록 만들 것 같아요. 자, 이런 식으로 조절을 할 때 주의하셔야 될 점은 이 커브가 너무나도 갑작스럽게 꺾일 경우에는 좀 부자연스러워 보일 수가 있어요. 예를 들면 이런 식으로 뭔가 이쪽에 개조 표현이 매끄럽지 못하게 되죠. 그래서 너무나도 갑작스럽게 꺾이지 않는다면 이렇게 이 부분만 올려서 여기는 딱 고정시켜도 전혀 문제가 되지 않아요. 자, 이렇게 올리니까 이쪽 그림자 영역이 밝아지는 게 보이시나요? 네. 너무 올리게 되면은 이쪽이 좀 부자연스러워지니까 적당히 올려주시고요. 그리고 이 부분에 섀도우와 블랙의 콘트라스트를 조절하고 싶다고 생각을 해볼게요. 자, 여러분들 콘트라스트가 뭐죠? 밝은 부분은 더 밝고 어두운 부분은 더 어두울 때, 즉 커브가 이런 곡선을 띌 때 콘트라스트가 강하다고 하고요. 콘트라스트가 약하다는 것은 어두운 영역은 조금 밝고 밝은 영역은 조금 어두울 때 콘트라스트가 약하다는 표현을 씁니다. 자, 그래서 저는 이 섀도우 영역에만 콘트라스트를 조금 조절해 볼게요. 자, 콘트라스트를 조절하기 위해서는 요렇게, 자, 여기 안에서 섀도우 부분 안에서 비교적 밝은 부분을 낮추고 섀도우 영역 안에서 블랙에 가까운 이 부분을 조금 밝게 만들면, 자, 이 부분의 콘트라스트가 조금 약해지는 것을 보실 수가 있습니다. 하지만 저는 사진이 섀도우 부분이 전반적으로 밝아지면서 콘트라스트가 약해지기를 원해요. 그러면 얘를 조금 높이고 이런 식으로 커브를 만들어도 전체적으로 밝아지면서 콘트라스트는 약해지는 현상이 나타나게 됩니다. 여기 보이시죠? 네, 보이실 거예요. 자, 이런 식으로 조절을 하실 수가 있는 거고요.
여기 하이라이트 영역만 또 콘트라스트를 강하게 만들 수도 있고 약하게 만들 수도 있고 이 하이라이트 톤을 어둡게 만들 수도 있고 밝게 만들 수도 있고 이런 식으로 내가 원하는 톤을 만들 때 가장 정밀하게 사용할 수 있는 툴 중 하나가 바로 이 커브예요. 커브. 그래서 커브 한 번만으로도 전체적인 톤을 내가 원하는 대로 만들 수가 있습니다. 여기에 나중에 부분 보정까지 내가 원하는 부분에만 브러쉬로 이 커브 효과를 넣을 수 있도록 어저스먼트 레이어 같은 걸 활용하면 훨씬 더 활용도가 높아지게 되고요. 자, 이거는 커브의 가장 기본적인 활용법이었고요. 자, 근데 여러분들 여기서 의문이 하나 생기지 않아요? 왼쪽 아래 끝에 점이 있고 오른쪽 위 끝에 점이 있는데 얘네 두 개는 어떠한 역할을 할까요? 자, 그것도 한번 만져보도록 하겠습니다. 커브를 다시 열었습니다. 자, 블랙 톤, 화이트 톤, 즉 사진에서 가장 어두운 부분의 톤, 가장 밝은 부분의 톤을 지금 여기에 끝에 위치되어 있는 것을 확인할 수가 있습니다. 먼저 얘를 한번 올려볼게요. 여기서부터 여기까지 한번 올려볼게요. 자, 그럼 사진에 어떤 느낌이 드나요? 전체적으로 뭔가 안개가 낀 것 같고 조금 부드러워 보이기도 하고 콘트라스트도 약해지고 전체적으로 좀 밝아 보이시나요? 네, 아마 그렇게 보이실 거예요. 이 끝선에 있는 걸 건드린다는 건요, 블랙과 화이트를 건드린다는 거예요. 그리고 여기서 이걸 올리게 되면은 이 히스토그램 왼쪽 끝에 있는 이 톤이 내가 이만큼 올린 만큼 이 기준이 여기로 이동한다는 거예요. 즉 여기에 있는 이 톤이 이쪽으로 가고 여기서부터 톤이 시작해서 전체적으로 이 히스토그램이 압축이 되면서 이런 형태를 보인다는 거죠. 이런 형태를. 한번 히스토그램 변화를 볼게요. 자, 보시면 히스토그램이 이렇게 변화되는 것을 확인할 수 있죠. 제가 이만큼 올리니까 여기서 이만큼 이동했어요. 그리고 화이트의 영역은 거의 변하지가 않았고 그냥 톤이 압축되는 형태로 이렇게 뜨게 됩니다. 자, 이런 형태는 우리 인스타그램 감성사진 보정 그런 느낌을 내고 싶을 때 굉장히 많이 사용되고 있는 톤 조절법이에요. 물론 이런 식으로 굉장히 과하게 조절하진 않겠지만요. 그럼 커브에서 이 왼쪽 끝을 오른쪽으로 가면 어떻게 될까요? 자, 제가 이 정도 영역이 여기에 해당된다고 했죠. 여기에. 그럼 한번 여기까지 이동을 시켜볼게요. 자, 제가 사진에서 톤에서 가장 중요한 게 어떻게 보면 디테일이라고 했죠. 디테일. 물론 다른 중요한 요소들도 많지만 디테일이 굉장히 퀄리티에 많은 영향을 미치게 됩니다. 근데 지금 여기 섀도우, 즉 블랙의 디테일이 거의 죽어 있는 것을 확인할 수가 있으세요. 디테일 손상이 일어났습니다. 즉 여기 블랙의 기준을 여기로 이동시키면서 이 뒤에 있는 히스토그램의 이 영역들에 있는 톤은 전부 다 완전 까맣게 만들겠다라는 의미예요. 그렇게 이동을 하실 수가 있으시고요. 그리고 화이트도 마찬가지로 화이트를 낮추면 가장 밝은 부분이 여기 이만큼 내리면은 가장 밝은 부분이 일로 가면서 히스토그램은 압축되면서 이런 그래프를 띄게 되고요. 그리고 얘가 왼쪽으로 가면 하이라이트가 전체적으로 날아갑니다. 이 영역만큼 날아가는 거예요. 그래서 이 커브를 잘 쓰시려면 결국 히스토그램은 잘 보는 게 제일 기본기인 것 같아요. 기본기. 자, 그럼 화이트랑 블랙을 다루어서 우리 조금 실무, 그러니까 예를 들면은 현업에 계신 분들이 조금 사용할 수 있는 방법을 좀 알려드리자면요. 예를 들면 제품 사진이 있다라고 가정을 해봅시다. 우리 제품 사진을 찍으면 보통 흰색 배경 위에 많이들 찍으실 텐데요. 제가 사진 한 장을 불러와 보겠습니다. 어디지? 자, 이런 사진을 한 장 불러왔습니다. 여기서 히스토그램 상에서 이 밝은 부분의 영역,
내가 어디쯤 될 것 같아요? 저는 한 여기쯤이 될 것 같거든요. 여기를 이렇게 날려버리면은 이 부분이 눕기를 딴 것 마냥 완벽하게 사라지게 돼요, 디테일이. 그래서 요런데 경계선이 명확한 그런 사진들 있잖아요. 우리 눕기 딸 때 이런 작업 한번 해두면 진짜 편리하게 따실 수가 있어요. 이런 거 톤을 이해하면은 훨씬 더 작업이 쉬워집니다. 이건 뭐 디자이너들 이거 눕기 따는 거 얼마나 고생하는지 제가 알고 있기 때문에 조금 다른 길로 샜고요. 아무튼 이 사진으로 다시 이야기를 계속 해보자면요. 자, 사실 커브가 이 정도에서 끝이 난다면은 얼마나 쉬울까요? 쉽다고 하긴 좀 그런가요? 여기 보면 채널이라는 게 있어요. 채널이 있고 RGB라는 게 있죠. 그럼 채널의 개념에 대해서 한번 짚고 넘어가 볼까요? 여러분들 빛의 삼원색 뭔지 아시나요? 중고등학교 과학 시간에 아마 배우셨을 텐데 네, 빛의 삼원색은요 레드, G, B 이 세 가지를 빛의 삼원색이라고 합니다. 자, 이 RGB가 혼합되어서 색을 만드는 방식을 보고 가산혼합이라고 하고요. 뭐 그런 용어는 중요하지가 않고요. 자, 그래서 이 RGB가 어디서, 우리 실생활에서 어디서 사용되는지 알아보자고요. 먼저 우리 모니터 같은 데 있죠, 모니터. 모니터 같이 스스로 빛을 발하는 물체는요, 사실 우리 눈에는 풀컬러로 보이지만 이 픽셀 하나하나가 크게 확대해서 보면요, 이런 식으로 레드, 그린, 블루 이 세 가지로 하나의 픽셀을 만든다는 걸 확인할 수가 있어요. 그래서 이 레드를 한 엄청 진하게 만들고 그린을 적당히 진하게 만들고 블루를 없애게 되면은 아마 옐로우 비슷한 색이 나올 거예요. 이런 식으로 우리 픽셀들 역시 이 RGB 가상혼합 방식으로 만들어지고 있다는 거예요. 모니터나 우리 실생활에서 볼 수 있는 모든 물체들이 이 RGB를 혼합하여 색을 표현하고 있습니다. 그리고요, 우리 사진 역시 디지털 사진 역시 이 원리가 그대로 적용이 되고 있어요. 빨간색 사과가 있다라고 가정을 해볼게요. 이미지. 여기 뒤에는요, 산이 있고요. 그리고 하늘색 하늘색 빛나는 하늘이 있어요. 여기 구름이 둥둥 떠다닌다고 가정을 해볼게요. 자, 우리 눈에는 평상시에 이게 풀 컬러로 보이지만요. 사실 여기 밑에는 셀로판지 3개가 있습니다. 셀로판지 1번, 셀로판지 2번, 셀로판지 3번. 그리고 여기 밑에 너무 타이트하게 그렸네. 2번, 3번. 여기 밑에서 광원이 하나 빛을 비추고 있다라고 생각을 해볼게요. 이 첫 번째 셀로판지는요, 빨간색 셀로판지고요. 두 번째 셀로판지는요, 초록색 셀로판지예요. 세 번째 셀로판지는 파란색 셀로판지예요. 자, 이 빨간색 셀로판지에도 사과가 그려져 있고, 이 사과 부분은 굉장히 밝게 빛나고 있어요. 그리고 이 산 부분은 거의 굉장히 어둡게 표현이 되고 있고요. 그리고 하늘색은 더 어둡게 표현이 되고 있어요. 그리고 초록색 셀로판지는요, 이 부분이 굉장히 밝게 표현이 되고 있고요. 사과가 어둡게, 여기도 어둡게 표현이 되고 있고요. 그리고 파란색 셀로판지는요, 이 하늘색이 굉장히 밝게 표현되고 나머지는 다 어둡게 표현이 되고 있어요. 이런 식으로 세 장이 겹쳐졌을 때 우리는 이런 사진으로 보이게 됩니다. 이게 RGB 조합으로 이 세 장의 셀로판지의 조합으로 우리가 풀컬러를 보고 있다는 거예요. 자, 이 개념이 바로 채널이에요. 채널. 그럼 다시 원래 사진으로 돌아가
레이어 패널 오른쪽을 보면요. 채널 패널이 있습니다. 이걸 한번 클릭해 볼게요. 그러면 RGB, 레드, 그린, 블루 보이시죠? 레드를 눌러 볼게요. 선생님, 빨간색 셀로판지라고 안 하셨나요? 왜 흑백으로 보여요? 빨간색 셀로판지로 하면 여러분들이 눈 아파서 사진 제대로 볼 수 있겠어요? 네. 그래서 눈 아프지 말라고 지금 흑백으로 보여주고 있는 겁니다. 자, 레드 채널에 이렇게 톤이 존재하고요. 뭐 이렇게 피부처럼 빨간색 부분이 지금 굉장히 밝게 빛나고 있죠. 그리고 그린색으로 가니까 또 이런 톤이 존재하고 블루색으로 가니까 또 이런 톤이 존재합니다. 그래서 이 세 장의 셀로판지가 합쳐져서 우리는 이런 풀 컬러를 본다는 말입니다. 자, 그럼 다시 컵으로 돌아와서 이 채널에 있는 이 RGB라고 하는 것은요, 아까 각각 보셨던 이 채널들의 톤을 조절하시는 거예요. 커브는 톤을 조절하는 거고, 채널별로 RGB 커브, 채널별로 조절하는 것은 이 채널의 톤을 조절하는 겁니다. 자, 그리고 몇 가지 이론을 더 아셔야 되는데요. 얘가 빛의 삼원색이란 건 알겠어요. 빛의 삼원색. 그리고 빛의 삼원색 말고 색의 삼원색도 있어요. 색의 삼원색. C, M, Y. 시안, 마젠타, 옐로우. 이 중에서 시안, 마젠타가 어떤 색상인지 헷갈려 하실 분들을 위해서 제가 한번 보여드리겠습니다. 자, 시안이라고 불리는 색은요, 이런 파란색과 유사하지만 조금 더 청량한 느낌의 이런 청록색이라고 하거든요. 이런 색상을 의미하고요. 그리고 마젠타는 이런 자주색을 의미합니다. 자주색. 이 CMY의 원리는요, 염료의 삼원색의 이 색의 삼원색, 이 원리는 사실 이 RGB의 원리에서 출발을 했어요. 이 RGB에 반대되는 색상을 조합하면은 또 그렇게 모든 색을 만들 수 있지 않을까? 물론 좀 딥하게 들어가면은 그 개념 자체가 좀 다른 개념이긴 하지만 그냥 간단하게 생각을 하면은 RGB에 반대되는 색상으로서 그러니까 빛에서 레드를 빼면은 시안색이 나오게 돼요. 이게 보색 관계라고 하거든요. 얘네들은 서로 반대되는 색상의 관계입니다. 반대되는 색. 그리고요, 여기서 레드랑 그린을 더하면요, 블루라는 이 하나의 왕따가 생기게 되죠. 이 왕따에 반대되는 색이 조합이 됩니다. 즉, 그린과 블루를 더하면 남은 색인 레드에 반대색 시안이 나오게 되고요. 시안과 마젠타를 더하면 블루가 나오게 되고, 시안과 옐로우를 더하면 그린이 나오게 돼요. 이거 이해하고 계셔야 돼요. RGB, CMY가 바로 머릿속에 그려져야 돼요. 고정 작업을 할 때. 커브를 잘 다루기 위해서는요. 그래서 이 원리들을 이용해서 한번 RGB 커브를 조절해 보도록 하겠습니다. 레드 채널 한번 진입을 했고요. 여기서 레드 채널의 밝기를 높이게 되면요, 사진이 붉어지는 걸 확인하실 수가 있으세요. 그리고 얘를 낮추면 레드에 반대되는 색상인 시안 색상이 올라오게 됩니다. 시안. 그리고 그린을 높였을 때 그린색, 낮췄을 때 마젠타, 블루를 높였을 때, 블루를 낮췄을 때 블루 반대되는 색인 옐로우. 이런 원리로 커브가 기본적으로 움직이고 있고요. 그리고 이 채널별로 역시 우리가 원하는 곳에 색상을 넣어줄 수가 있어요. 원하는 곳에 색상을 넣어줄 수가 있어요. 예를 들면 이 섀도우 영역에 약간의 이 옐로우기가 도는 것 같은데 이걸 빼주고 싶다라고 가정을 해볼게요. 그럼 옐로우의 보색은 블루죠. 블루를 높이면 된다는 말이거든요. 한번 해보죠. 블루를 높여보겠습니다. 근데 다른 톤의 영역에는 내가 올린 이 밝기가 적용이 되면 안 되기 때문에 이걸 낮춰서 여기 섀도우에만 적용이 되도록 해볼게요. 그랬더니 옐로우기가 좀 빠지시는 게 느껴지시나요? 느껴지죠?
그리고 머리카락에도 조금 그게 영향을 받을 거예요. 머리카락. 근데 말입니다. 근데 우리가 파란색을 만들어주고 싶었는데 여기 블랙의 영역에는 파란색이 안 들어갔죠. 왜? 우리는 블랙이 움직이지 않는 섀도우 영역을 올렸기 때문이에요. 그래서 블랙 영역도 한번 올려볼게요. 그러면 조금 더 많은 부분이 커브가 적용된다는 걸 확인할 수가 있습니다. 이 가장 어두운 부분도요. 색이 약간 푸른색이 들어가게 돼요. 얘를 낮췄을 때는 이쪽이 거의 영향을 안 받는 걸 확인할 수가 있고요. 얘를 높이게 되면은 여기까지 영향을 어느 정도 받는다는 걸 확인하실 수가 있죠. 여기서 너무 급격하게 꺾이는 느낌이 있어서 조금 더 많은 부분에 들어가도록 해볼게요. 그리고 이런 데는 약간 그 하이라이트 쪽에는 그린이 조금 들어가 보도록 해볼까요? 그린. 하이라이트에 약간의 그린을 조금 넣어 보도록 하겠습니다. 그리고 전체적으로 레드를 좀 빼서 시한 느낌이 조금 들어가 보이도록 하고요. 이런 식으로 내가 원하는 의도대로 커브 값을 조금씩 만지시다 보면 사진의 느낌이 현실적인 컬러와는 조금 거리가 멀어진다는 걸 확인하실 수가 있을 거예요. 비포, 애프터, 비포, 애프터. 조금 과하게 움직여 볼게요. 확실히 효과를 보여드리기 위해서요. 이렇게 과하게 만지면 사진 굉장히 촌스러워집니다. 자, 이렇게 커브를 만지고 나니까 뭔가 좀 특별해 보이지 않아요? 얘 좀 낮춰야겠다. 이렇게. 일단 사진이 톤이 굉장히 현실과 거리가 멀어지고 뭔가 필름 느낌이 나기 시작합니다. 필름 느낌. 보이시나요? 왜 이런 느낌이 나게 되는 걸까요? 사진에는요, 그 디지털 사진이 왜 디지털처럼 보이는지 얘기를 드리자면요. 디지털 사진은 안쪽에 보시면 이렇게 하나하나의 픽셀들로 이루어져 있고요. 이 픽셀들이 모여서 이렇게 사진을 만들어내고 있습니다. 그리고 이 픽셀들은요, 굉장히 균일하고요. 이 이미지 센서, 카메라 내에 있는 이미지 센서가 빛을 받아들일 때도 굉장히 정밀하게 받아들여요. 정밀하게. 근데 반면에 필름은 어떻게 받아들이느냐, 필름. 필름에 컬러 필름이 있다고 가정을 해볼게요. 밑에 베이스 층이 있을 거고요. 그 위에 이렇게 각각의 색층이 있을 건데요. 발색층. 이게 CMY였나 RGB였나 좀 헷갈리는데 저는 사람들의 이해를 돕기 위해 조금 더 우리에게 친숙한 RGB로 가정을 해볼게요. 필름은요, 가장 작은 단위가 입자예요, 입자. 그리고 여기에 있는 입자를 형성시키는 그 할로겐 화원이라든지 커플러라든지 그런 물질들이 굉장히 정밀하지 못해요. 어떤 거는 이렇게 가다가 어떤 건 되게 작고 나름 촘촘하게 한다고 했는데 여기 안에 좀 빈 공간도 좀 있고 그리고 어떤 건 조금 더 크게 만들어지고 어떤 건 조금 더 작게 만들어지고 그렇게 정밀하지 못한 거 하나, 정밀하지 못한 거 둘, 정밀하지 못한 거 셋. 이 세 가지 층이 톤을 그릴 때, 자, 디지털은요,
이렇게 일정하게 밝아져요. 가장 어두운 부분부터 가장 밝은 부분까지 일정하게 밝아지는 RGB 채널들이 이런 특징들이 있는 반면에 필름은요, 이런 식으로 살짝 좀 틀어지는 특성을 가지고 있어요. 조금씩. 예. 그러다 보니까 당연히 제대로 된 그 톤 재현이 컬러 재현이 불가능한 거예요. 물론 제대로 된 톤 재현이 불가능한 건요, 나름대로 원가 절감이라는 이유가 있을 거예요. 왜냐하면 슬라이드 필름 중에서 고급 필름으로 가면은 디지털 사진처럼 굉장히 쨍한, 그리고 제대로 된 현실과 같은 정색 재현 기반의 필름들도 존재하거든요. 근데 우리가 생각하는 필름은 그런 필름이 아니잖아요. 뭔가 아날로그틱하고 감성적이고 그런 느낌을 원하신다면은 이런 식으로 그 감성적인 느낌이 이런 식으로 만들어진다는 거죠. 이런 식으로. 그래서 우리가 커브를 조절해서 이걸 막 꺾고 이것도 막 꺾고 했을 때 현실적인 느낌과 거리가 멀어지고 뭔가 필름 느낌이 나는 것은 거기에서 기인하고 있는 거예요. 거기에서. 그래서 이러한 기법을 크로스 프로세싱이라고 합니다. 물론 이런 단어를 쓰시는 분들도 있고 안 쓰시는 분들도 있는데 뭐 좀 소수에 의해서 이런 단어가 사용되고 있는 것 같아요. 이 단어도 필름 시절부터 내려온 거고 디지털 시대에 들어서 컵을 이렇게 꺾어주는 행위를 보고 크로스 프로세싱이라고 부른다고 하더라고요. 네. 그래서 커브는 이런 식으로 조절을 할 수가 있습니다. 사람들이 뭔가 필름 느낌을 주기 위해서는 뭔가 이렇게 꺾고 하라는 거, 조금 커브에 대해서 나름 딥하게 공부해 보신 분들은 잘 아시는 분들이 많을 텐데요. 근데 문제는 컵을 막 꺾지 말고 내가 원하는 색상을 만들어주면서 커브를 꺾어주고 싶을 때는 아까 그 RGB와 CMY에 대한 이해가 필요한 거예요. 이해되셨어요? 음. 커브는 이런 식으로 활용을 하시면 되시고요. 나중에는 뭐 원하는 대로 부분 보정도 들어가게 되면서 특정 부분만 밝게 만들고 그런 것도 가능하신데요. 그건 제가 나중에 기회 되면은 조금 더 자세하게 설명을 드리도록 하겠습니다. 음. 아, 커브에 대해서 또 다른 거 얘기할 게 뭐가 있을까요? 음, 커브를 보시면요. 사진 원상복귀하고 커브를 보시면 이쪽 아래에 스포이드들이 있는 게 보이시죠? 스포이드. 그리고 왼쪽에 이 손가락하고 위아래로 움직이는 게 있습니다. 자, 일단 손가락 위아래로 움직이는 거 한번 눌러볼게요. 그럼 마우스 커서가 이렇게 사진 위에 올렸을 때 스포이드 모양을 하시게 되는 걸 볼 수가 있고요. 그리고 여기를 높이게 되면은 자, 이쪽 톤이 어딘지 한번 확인할 수가 있어요. 이 점 찍히는 게 보이시죠? 커브에 올렸다 내렸다니까. 자, 저 부분 이런 식으로 톤을 조절하실 수도 있고요. 근데 전 개인적으로 추천하지 않습니다. 이거보다 우리가 직접적으로 그냥 조절하시는 게 더 쉬워요. 이렇게 보면서 이 부분이네 하고 유추를 하시면서 조금씩 움직이면서 조절하는 게 훨씬 더 퀄리티 측면에서 좋을 겁니다. 그리고요, 이 옆에 있는 스포이드 세 가지, 이거는, 일단 정확하게는 레퍼런스 타겟을 사용할 때 씁니다. 예를 들면 이런 거 있잖아요. 이런 거. 이것은 컬러 타겟이라고 하는 제품인데요. 엑스라이트사의. 이건 표준 규격에 굉장히 정밀한 색을 표현하고 있는 피사체예요. 이런 피사체가 있을 때 뭔가 정확한 컬러를 잡아주고 싶을 때 이걸 사용하실 수가 있는 거고요. 근데 이거 우리 JPG 사진으로 화이트 밸런스 보정할 때 저는 요거 종종 사용합니다. 자, 중간에 있는 이 스포이드를 한번 눌러볼게요. 그리고
이 사진 속에서 무채색으로 표현되기를 희망하는 부분. 즉, 화이트 밸런스가 결국 화이트를 화이트로 만드는 게 화이트 밸런스잖아요? 즉, 무채색이 무채색으로 만들어지면 화이트 밸런스는 맞았다고 표현을 해요. 그래서 무채색이 되기를 희망하는 부분, 가령 이런데 커튼 클릭을 하면요. 커튼을 기준으로 화이트 밸런스가 잡히는 방향으로 RGB 커브 값이 움직이게 됩니다. 이런 식으로. 그래서 전 색감 조절할 때 혹여나 JPG로 촬영한 사진이 있다면 그걸 보정할 때 커브를 이용해서 화이트 밸런스를 잡아주고 싶다. 그럼 이 기능을 주로 많이 사용하는 편이고요. 물론 카메라 로우 필터 등등 다른 기능들도 많이 있습니다. 그리고 많이 물어보시는 질문 중 하나가 선생님 레벨 안 쓰고 왜 커브 쓰세요? 라고 물어보시는 분들이 많거든요. 자, 레벨과 커브는 유사하지만 뭐라고 해야 되지? 활용도가 정말 차이가 많이 나요. 레벨은요, 점을 찍을 수가 없어요, 점을. 채널별로 조절할 수 있는 것도 맞고, 나름 이 블랙 영역과 블랙 영역을 어둡게 하고, 밝게 하고, 그리고 미드톤 움직일 수 있고, 화이트 영역, 밝게 하고, 어둡게 하고, 조절할 수 있지만, 이 세 개가 다예요. 커브는요, 내가 원하는 부분 정말 정밀하게 조절할 수 있는데 얘는 그런 선택지를 주고 있지 않아요. 그런 선택지를 주고 있지 않습니다. 그렇기 때문에 저는 레벨보다는 커브를 더 권장드리는 바고요. 저 역시 수강생들한테 레벨 안 가르쳐드리고 커브만 가르쳐드리고 있어요. 커브만. 그래서 여러분들 도움이 많이 되셨는지 모르겠지만 커브는 진짜 중요합니다. 커브. 그래서 앞으로도 커브를 감으로만 하지 마시고 조금 더 잘 활용하셨으면 좋겠어요. 네, 오늘 영상 여기까지고요. 궁금하신 점 있으시면 댓글 주시면 최대한 답변 드리도록 하겠습니다. 영상을 얼마나 많은 분들이 볼지 모르겠지만요. 그럼 안녕.